Hi students, we have 14 chapters in our first year physics. Today we discuss about the first chapter, physical world. What is physics? Which phenomena observed in physics in our daily life? We try to learn them step by step. So first of all, we see the definition of physics. Physics is a branch of science. It deals with nature and nature phenomena, its phenomena. So in last class, already we discussed the basics of the physics, terminals, atoms, displacement, distance, velocity, acceleration, yes. Force, yeah. We already see 1 to momentum up to 5. So what is the force? The rate of change of momentum is called force. So change in momentum dp with respect to time dp. So we write it, what is p? P is momentum, it is product of mass and velocity of the object. So right of P is equal to mv here. So m is constant, the velocity change with respect to time, that means acceleration is equal to mv. This is the force mathematical form. Nothing but this is the Newton's second law. So it is the last section. Remaining topic is completed here. So see the definition of physics, right? So in this physics, what physical quantities are there? In physics, there are two types of quantities. First, what is physics? Is study of the physical quantities and energy and its forms. So what is physical quantity? First of all, we try to know about what is physical quantity. If any quantity measured by the direct or indirect method, that quantity is called physical quantity. We know that mass, length, time, temperature, so on. Here also displacement, distance, velocity, acceleration, momentum, force. These are the measured direct or indirect. Those quantities are called physical quantities. If any quantity treated as physical quantity, that much should be measured direct method or indirect method. So in physics, there are two types of physical quantities. See here. In physics, physical quantities are two types. First one, fundamental quantities, fundamental physical quantities. Second one is derived physical quantities.
What is fundamental physical quantities? What are the derived quantities? Let me know about the fundamental quantities. A physical quantity do not or does not depend on other physical quantities. See the definition carefully. A physical quantity does not depend on other physical quantity. That physical quantity is called fundamental physical quantity. For ఏంటి is our fundamental physical quantity examples ఉంటే mass, length, time. Mass, length, time. These are the fundamental physical quantities. If anyone asks what is your weight, you just say 50 kgs, 40 kgs, 45 kgs. That's enough information about the mass. If anyone asks what is your height, you say 5.2 meters or 5.3 meters. So you say only magnitude. That magnitude gives the complete information. 5.2, what is 2? Meter, centimeter or kilometer? So the physical body must have units. So fundamental physical quantities are do not depend on other quantities. Mass units there, kg. Length measured in meters. Time measured in seconds. These are mass, length, time. Temperature also fundamental physical quantity. What are the about the very derived quantities? What about derived quantities? Derived means it depends on other physical quantity. It depends on other physical quantity. Example, velocity. Example, velocity. What is the formula of velocity? V is equal to ds by dt. What is s there? Displacement. The displacement of the particle change with respect to time. Without displacement, without time, we cannot say about velocity. So we must need say about the velocity. We must need displacement, change in displacement, as well as with respect to time. So velocity depends on displacement and time. So these are the derived quantity. We analyze acceleration as a derived quantity. Why? Acceleration A is equal to change in velocity by time. It depends frequently. Velocity depends on displacement time. It is also dependent on velocity and time. So acceleration also derived quantity. We take force or momentum. Momentum is equal to mu. M is mass or mass quantity. V is derived quantity. It is also, V also derived quantity. Force also derived quantity. M is equal to mu. M is fundamental quantity. Acceleration derived quantity. So based on the in physics, based on the independence, the fundamental quantities and the derived quantities. Fundamental quantities mean does not depend on other physical quantities. Derived quantity depends on other quantities. So these are the types of physical quantities in physics. Okay. So for whatever the units that discuss in second chapter, in our chapter physical world, in the chapter
There are two members of famous scientists there. One is C.V. Raman. Everyone will know about him. Another one is S. Chandrasekhar. S. Chandrasekhar. What is the effort? What is the effort on the effort of C.V. Raman on physics? What contribution has Chandrasekhar to the physics? I will try to say about him. C.V. Raman discovered the Raman effect. C.V. Raman discovered the Raman effect. S. Chandrasekhar continued the physics. Chandrasekhar and me. Chandrasekhar limit. He studied on the structure and evolution of stars. So what is Raman effect? What is Raman effect? Who is discovered Raman effect? C.V. Raman. Sir C.V. Raman is an Indian physicist. S. Chandrasekhar also Indian American physicist. Okay, what is Raman effect? We see the on the sky. Sky is always in blue color. Why? The type of question asking by the C.V. Raman. The sky is always appearing blue color. Why? Sky is always always appearing blue color. Why? That phenomena explained by the C.V. Raman, that is called Raman effect. It is nothing but one property of the light, it is scattering of light is reason for the sky is always in blue color. What is the scattering means? It is one of the property of light. Light has the properties reflection, refraction, diffraction, interference on, but scattering also one of the property of light. So C.V. Raman discovered the cause of why the sky is always in blue color is scattering of light. It is the cause of the sky is always in blue color. So that phenomenon is called Raman effect. The Raman effect discovered by the whom? C.V. Raman. Okay, next. S. Chandrasekhar is an Indo-American physicist. He is a lifetime experiment doing on the stars, its structures, and what about the mass of the stars going on here. Okay, we try to say about him. The last S. Chandrasekhar studies on such of the mass of the stars. So he gives them one limit there, that is called Chandrasekhar limit. What is the limit? Is Chandrasekhar limit is 1.5 times into
1.95 times, so solar mass. If any star exceed this mass limit, the star will be collapsed. In the universe, the mass of the stars only exists within the Chandrasekhar limit. If it exceed or overcome this limit, the stars will be close to collapse in the universe. That's why you get the Nobel Prize in Physics. C.V. Raman also get the Nobel Prize in Physics for his discovery, Raman effect. Chandrasekhar, he studies, Chandrasekhar studies on stars, mass of the stars, and average structure of the stars also is studied. What is the shape of the stars? We know that Sun is a star or planet. Sun is a big star near to the Earth. Every day we observe the sun rays from the Sun. But what about the mass of the Sun? Go on there. It increases or decreases? In regular daily, the sun, mass of the Sun always decreases because of its high burning star. So, mass decrease all over, whatever will be, it collapse. Finally, it will be collapse. So, Chandrasekhar gives the limits for the exceed the mass of the stars, 1.4 times of solar mass, that stars will be collapse in a universe. These are the some topics in physical world. Next topic is, how many forces there in nature? How many forces there in nature? We know that generally force is for a physics called MA, it is Newton's second law. You know that. But in nature, there are four fundamental forces. There are four fundamental forces. First one is gravitational force. Second one is electromagnetic force. EM force under the EM force and the electromagnetic force and the same. From the strong nuclear force, last one, weak nuclear force. Okay, these are the fundamental forces in nature. These four forces exist in nature. But where we see the gravitational force in the universe? This force invented by the famous scientist Newton. The gravitational forces exist in the universe if the particle having some mass. If any two particle having masses, that particle always attract to the each other, the center of the earth, the center of mass. Nature lo manaki m1 m2 ane two bodies unnatayite, ivi bodies yokka mass m1 m2 unte ivi madhya force exists avutundi, vatine manam emantamante gravitational force antam. Gravitational force ante masses madhya unna force ne manam emantamante gravitational forces antam. Mari electromagnetic force ane process ante ఎలక్ట్రోమాగ్నెటిక్ ఇవి చార్జెస్ మధ్య వస్తాయి. కులూంబ్ ఫోర్స్ అని కోచ్ మనము అంటే రెండు చార్జెస్ మధ్య ప్లస్ కానీ మైనస్ కానీ మైనస్ కానీ ప్లస్ పాజిటివ్ నెగిటివ్ చార్జ్ మధ్య ఏర్పడే ఫోర్సెస్. మన న్యూక్లియస్ రాక్ న్యూక్లియర్ ఫోర్స్ అంటే ఏంటంటే ప్రోటాన్ న్యూట్రాన్ మధ్య ఉన్న ఫోర్స్. ఈ వీక్ న్యూక్లియస్ కూడా అంటే న్యూక్లియస్ వస్తుంది. వీక్ న్యూక్లియస్ అనేది ఏంటంటే ప్రోటాన్ ఎలక్ట్రాన్ ప్రోటాన్ మధ్య ఉన్న ఫోర్సెస్ గా చెప్పుకోవచ్చు. వీక్ న్యూక్లియస్ అనేది ఇది కూడా ఆ టైప్ సెంటర్ ఆ టైప్ న్యూక్లియస్ ఎగ్జిస్ట్ అవుతుంది. మరి వీటన్నింటిలో కూడా ఏంటిది
స్ట్రాంగ్ స్ట్రెంత్ కలిగి ఉంటుంది, లాంగ్ రేంజ్ వరకు ఉంటుంది. అంటే అది స్ట్రాంగ్ న్యూక్లియస్ ఫోర్స్ ఎక్కువ ఎఫెక్టివ్ గా పనిచేస్తుంది. దాని తర్వాత వచ్చేసి ఎలక్ట్రో మ్యాగ్నెటిక్ ఫోర్స్ అనేది ఇంకా కొంత స్ట్రాంగ్ గా ఉంటుంది. ఫస్ట్ వన్ స్ట్రాంగ్ ఇది, సెకండ్ వన్ తర్వాత వీక్ అనేది థర్డ్ ప్లేస్ ఉంది. అన్నిటికన్నా ఎక్కువ రేంజ్గా అంటే ఎఫెక్ట్ తక్కువ ఉన్న ఫోర్స్ ఏంటంటే గ్రావిటేషనల్ ఫోర్స్. అంటే స్ట్రెంత్ ప్రకారం ఫోర్స్ స్ట్రెంత్ ప్రకారం ఏంటి అంటే స్ట్రాంగ్ న్యూక్లియస్ ఫస్ట్ వన్. దాని తర్వాత నెక్స్ట్ వన్ ఏంటంటే ఎలక్ట్రోమాగ్నెటిజం అంటే ఎలక్ట్రోమాగ్నెటిక్ ఫోర్స్. థర్డ్ వన్ ఏంటంటే వీక్ న్యూక్లియస్. ఫోర్త్ వన్ ఏంటంటే గ్రావిటేషన్. అంటే కొన్ని యొక్క ఆర్డర్ స్ట్రాంగ్ లో స్ట్రాంగ్ ఉంది ఫస్ట్, దాని తర్వాత ఎలక్ట్రోమాగ్నెటిక్ ఫోర్స్ ఉంటుంది, దాని తర్వాత వీక్ ఉంటుంది, తర్వాత అన్నిటికన్నా వీకెస్ట్ ఫోర్స్ ఏంటంటే గ్రావిటేషనల్ ఫోర్స్. ఇలా స్ట్రెంత్ ప్రకారం ఉండాలంటే ఒకవేళ అసెండింగ్ కానీ డిసెండింగ్ ఆర్డర్ అవుతుంది. అంటే అసెండింగ్ అన్నప్పుడు స్మాల్ టు హై, డిసెండింగ్ అన్నప్పుడు హై టు లో చెప్పడం పడుతుంది. మనకు ఒక ఆర్డర్ తెలిసినట్టు ముందుండే ఇంటికే ఉండదు చేస్తే సరిపోతుంది. స్ట్రాంగ్ ఆర్డర్లో ఉన్నప్పుడు మనం స్ట్రాంగ్ ఉండే ఫోర్స్ ఫస్ట్ ఉంటుంది, దాని తర్వాత ఎలక్ట్రోమాగ్నెటిక్ ఫోర్స్ ఉంటుంది, దాని తర్వాత వీక్ న్యూక్లియర్ ఫోర్స్ ఉంటుంది, తర్వాత గ్రావిటేషన్ ఉంటుంది. తర్వాత దీన్ని రివర్స్ ఆడినప్పుడు మనం గ్రావిటేషన్ ఫోర్స్, వీక్, ఎలక్ట్రోమాగ్నెటిక్, స్ట్రాంగ్ ఇలా మనం ఫిజికల్ మొదలైన చాప్టర్లో సివి రామన్ డిస్కవరీ, ఎస్ చంద్రశేఖర్ కంట్రిబ్యూషన్, తర్వాత ఫండమెంటల్ ఫోర్సెస్ నేచర్, వాట్ ఈస్ ఫిజిక్స్ డెఫినేషన్, ఈ ఫోర్ క్వశ్చన్స్ని మనకు ఎంపీలో రిపీటెడ్గా అడగడం జరుగుతుంది. కాబట్టి వీటి అంశాన్ని మనం గుర్తుపెట్టుకో. అంటే సివి రామన్ ఏం డిస్కస్ చేస్తాడు, ఎస్ చంద్రశేఖర్ ఏ అంశాలను డిస్కస్ ప్రయోగాలు చేశాడు, తర్వాత భౌతిక శాస్త్రంలో ఈ ప్రకృతిలో ఉన్న బలాలు ఎన్ని రకాలు, అంటే నాలుగు రకాల బలాలు అనేది చెప్పడం జరుగుతుంది. ఈ అంశాలన్నీ కూడా మనకు ఫస్ట్ చాప్టర్లో వస్తున్నాయి. ఇంతటితో మనకు ఈ ఫస్ట్ చాప్టర్ అనేది కంక్లూడ్ అయింది. ఓకేనా? మరి ఒకసారి ఈ అంశాలన్నీ కూడా తెలుగులో ఒకసారి రివైండ్ చేద్దాం. మరి ఫిజికల్ వరల్డ్ అంటే భౌతికం అనకుండా ఫిజిక్స్ని భౌతిక శాస్త్రం అని చెప్పడం జరుగుతుంది తెలుగులో. మరి భౌతిక శాస్త్రంలో మనకు మొత్తంగా 14 చాప్టర్స్ ఉన్నవి. అందులో మొదటిది ఈ ఫిజికల్ వరల్డ్ చాప్టర్, దీన్నే భౌతిక ప్రపంచం అంటాం. అంటే మరి ఫిజిక్స్ అనేది ఏం చేస్తుంది సార్ అంటే భౌతిక శాస్త్రం అనేది ఈ ప్రకృతిలో ఉన్న భౌతిక నియమాల గురించి, ఈ ప్రకృతిలో జరుగుతున్న భౌతిక చర్యల గురించి, తర్వాత ఈ ప్రకృతిలో శక్తి రూపాల గురించి అంతా కూడా ఏం చేస్తుందంటే ఈ భౌతిక శాస్త్రము అధ్యయనం చేస్తుంది. కాబట్టి భౌతిక శాస్త్రం ఏమన్నారంటే విజ్ఞాన శాస్త్రంలో ఒక విభాగంగా చెప్పవచ్చు భౌతిక శాస్త్రాన్ని. అంటే భౌతిక శాస్త్రం ఎప్పుడు కూడా ఏడికి తెలియజేస్తుంది ప్రకృతిలో జరిగే చర్యలు. మరి ఏం జరుగుతున్నాయి రోజు మనం ఏం చూస్తే మనం రోజు తరగా నడవడం జరుగుతున్నాం, కొన్ని వస్తువులు మోసుకెళ్తుంటాం, కొన్ని వస్తువులు కొనుకొస్తుంటాం, మరి మోసుకెళ్ళినప్పుడు దాని బరువును మనం ఎక్స్పీరియన్స్ అవుతాం, కొనేటప్పుడు వాటి యొక్క వెయిట్ ఇంపార్టెంట్ మనకు, ఒక కిలో చక్కెర ఇవ్వమన్నప్పుడు అది కిలో ఉందా లేదా మెజర్ చేయాలి. మరి డైరెక్ట్గా మనం అన్ని ఫిజికల్ క్వాంటిటీస్ ఏం చేస్తున్నామంటే యూటిలైజ్ చేస్తున్నాం. మరి భౌతిక శాస్త్రంలో భౌతిక రాశులు రెండు రకాలు, ఏంటి అంటే ప్రాథమిక భౌతిక రాశులని ఉత్పన్న భౌతిక రాశులు. ప్రాథమిక భౌతిక రాశులనేమో ఫండమెంటల్ అని చెప్పడం జరుగుతుంది, ఉత్పన్న భౌతిక రాశులనేమో డిరైవ్డ్ అని చెప్పడం జరుగుతుంది. మరి ప్రాథమిక భౌతిక రాశులు అంటే ఏ ఇతర భౌతిక రాశులపై ఆధారపడకుండా ఉన్నట్లయితే ఆ భౌతిక రాశులని ఏమంటారంటే ప్రాథమిక భౌతిక రాశులు అంటారు. ఉదాహరణకు ప్రాథమిక భౌతిక రాశులకు కోవకు చెందినది ద్రవ్యరాశి. మనం ఒక వ్యక్తి దగ్గరికి వెళ్ళి కిరణోత్సవం దగ్గరికి వెళ్ళి చక్కెర ఇవ్వడగానే అతను వెంటనే కేజీ తీసి మనకి ఇచ్చేస్తాడు. అక్కడ మనకు ఆ కేజీ తీసుకొని వెళ్ళవచ్చు. టైం ఎంత అడగడగానే మనం సమయాన్ని చెప్తాం, పొడవు మీ పొడవు ఎంత అని చెప్తాం. అంటే ఇక్కడ పొడవు విలువ తెలిసి సరిపోతుంది, దాని డైరెక్షన్ కానీ పొడవు తెలుపుతున్నప్పుడు టైం ఎంత అవుతుంది, అది నార్త్ డైరెక్షన్లో ఉందా ఈస్ట్ డైరెక్షన్, ఇలాంటివి ఏం అవసరం లేదు. మనకు జస్ట్ దాని వాల్యూ తెలిసినప్పుడు అక్కడ కంప్లీట్ ఇన్ఫర్మేషన్ క్లోజ్ అయిపోతుంది. అంటే ఇతర భౌతిక రాశులపై ఆధారపడకుండా స్వతంత్రంగా విలువను కలిగి ఉన్న వాటిని ప్రాథమిక భౌతిక రాశులు అంటారు. మరి ఉత్పన్న భౌతిక రాశులు అంటే ఏంటి సార్ అంటే ఉత్పన్న భౌతిక రాశులు అనేవి ప్రాథమిక భౌతిక రాశులపై ఆధారపడతాయి. అంటే వాటిని డిలే అవ్వడం. ఉదాహరణకు ఏం చెప్పిన వెలాసిటీ అంటే వేగం. వేగం అంటే ఏమంటే స్థానభ్రంశంలోని మార్పుపై కాలం. అంటే స్థానభ్రంశం తిరగకుండా ఇటు కాలం తిరగకుండా మనం వేగాన్ని కనుక్కోలేము.
బలం అంటే ఏమని రాస్తాము ఫిజిక్స్ కూడా ఎంఏ రాస్తాము అంటే ఎం అంటే ద్రవ్యరాశి ఏ అంటే త్వరణం అంటే ద్రవ్యరాశి తెలవాలి త్వరణం తెలవాలి అలాంటప్పుడు మాత్రమే మనం బలం గురించి చెప్పాల్సి వస్తుంది ఇప్పుడు ద్రవ్యరాశి తెలవకపోయినా త్వరణం తెలవకపోయినా మనం ద్రవ్యరాశి అంటే ఫోర్స్ గురించి బలం గురించి చెప్పలేము అంటే బలం అనుకుంటే ఖచ్చితంగా ఏముండాలి మనకు మాస్ ద్రవ్యరాశి ఉండాలి త్వరణ యాక్సిలరేషన్ ఈ రెండు క్వాంటిటీస్ ఉన్నప్పుడు మాత్రమే ఫోర్స్ అనే క్వాంటిటీకి డెఫినేషన్ వస్తుంది అదర్వైజ్ వీ కెనాట్ సే అబౌట్ ది ఫోర్స్ కాబట్టి ఫోర్స్ డిపెండ్ ఆన్ మాస్ అండ్ యాక్సిలరేషన్ సో డిపెండ్ అవుతుంది కాబట్టి ఇది డిసిషన్ క్వాంటిటీ డిపెండ్ కాకపోతే అది ఇండిపెండెంట్ ఆర్ ఫండమెంటల్ క్వాంటిటీ తర్వాత మొమెంటం మొమెంటం ఏంటంటే దీని తెలుగులో ద్రవ్యవేగం అంటాం ద్రవ్యవేగం అంటే ఒక వస్తువు యొక్క ద్రవ్య రాశి ఇంటూ అది గమనంలో ఉన్నప్పుడు అది వేగాలు అర్థాలు ఏమన్నా ఉంటే ద్రవ్యవేగం అంటాం మరి ద్రవ్యవేగం చెప్పాల్సి వచ్చినప్పుడు కూడా ఆ వస్తువు యొక్క ద్రవ్యరాశి కావాలి అదేవిధంగా వేగం కూడా కావాలి కాబట్టి ఇలా ఇతర భౌతిక రాశుల ఆధారపడితే వాటిని ఏమంటామంటే మనం ఉత్పన్న భౌతిక రాశులు అంటాం ఓకేనా మరి ఇంకొక అంశాన్ని ఇక్కడ గమనించాలి మనం ఏ ఫిజికల్ క్వాంటిటీ అయినా ఖచ్చితంగా ఒక మ్యాగ్నిట్యూడ్ ఉంటుంది ఫస్ట్ అండ్ యూనిట్ ఉంటుంది ప్రమాణం మెజర్ చేయాలి మరి 1.5 లీటరా కేజీనా కిలోమీటరా సెకండా అంటే అది కాలాన్ని చెప్తుందా టైం చెప్తుందంటే కాలాన్ని చెప్తుందా ద్రవ్యరాశి తెలియజేస్తుందా పొడవును తెలియజేస్తుందా దూరాన్ని తెలియజేస్తుందా ఇలా ఖచ్చితంగా ఒక ఫిజికల్ క్వాంటిటీకి మ్యాగ్నిట్యూడ్తో పాటు ఏముంటుందంటే మన ఫిజిక్స్లో యూనిట్ ఉంటుంది ఖచ్చితంగా ఏముంటుంది యూనిట్ దీనే మనం ప్రమాణం అంటాం ఓకేనా మనం కొద్దిగా లేకపోతే పాలు వేసుకుంటాం మిల్క్ ప్యాకెట్ వేస్తాం మరి అది హాఫ్ లీటరా 1 లీటరా అన్నది ఎలా మెజర్ చేయాలి మరి ఆ ప్యాకెట్ ఉంటుంది అంటే మరి అది ఇక్కడ లేకుంటే మనం దానికి సరిపడా అమౌంట్ ఇవ్వలేదు కాబట్టి ఫిజికల్ క్వాంటిటీ అంటే అది డైరెక్ట్గా కానీ ఇండైరెక్ట్గా కానీ మెజర్ చేసే విధంగా ఉండాలి అలా ఉన్న క్వాంటిటీస్నే మనం ఏమంటామంటే ఫిజికల్ క్వాంటిటీ అంటాం అంటే భౌతిక రాశి ఎలా అంటే ఖచ్చితంగా ఆ రాశిని మనం నేరుగా కానీ లేదంటే పరోక్షంగా కానీ కొలవగలిగే విధంగా ఉండాలి అలా ఉన్నప్పుడు మాత్రమే ఆ రాశిని భౌతిక రాశి అంటే అన్ని రాశులని భౌతిక రాశి అనలే ఏవైతే మనం కొలగలుగుతున్నామో అది నేరుగా కానీ పరోక్షంగా కానీ కొలగలిగినప్పుడు మాత్రమే అలాంటి భౌతిక రాశులు అలాంటి రాశులు మాత్రమే మనము భౌతిక రాశులుగా చెప్పవచ్చు అయితే ఈ భౌతిక ప్రపంచంలో మనకు భారతదేశం నుండి భౌతిక శాస్త్రానికి సేవలు చేసిన శాస్త్రవేత్తలు ఇద్దరుగా ఉన్నారు ప్రముఖులలో ఒకరు సివి రామన్ ఆయన ఏం కనిపెట్టాడు సార్ అంటే రామన్ ఫలితంగా కనిపెట్టాడు దాని రామన్ ఎఫెక్ట్ అంటే ఇంగ్లీష్లో మరి ఈ సివి రామన్ ఎఫెక్ట్ ఎప్పుడు పెట్టాడు సార్ అంటే ఫిబ్రవరి 28 అండి 1930లో అందుకనే మనం స్కూళ్ళల్లో ఫిబ్రవరి 28 నేషనల్ సైన్స్ డేగా సెలబ్రేట్ చేస్తామండి ఏ దేశము నేషనల్ సైన్స్ డే ఇదేమే ఏమంటామంటే మనం నేషనల్ సైన్స్ డే అంటాం మరి ఎవరికి గుర్తు చేసుకోవడానికి అనుకున్నామంటే రామన్ మన సైంటిస్ట్ అంటే సివి రామన్ సైంటిస్ట్ మన ఇండియా నుండి మొట్టమొదటిసారిగా నోబెల్ ప్రైజ్ పొందడం జరిగింది ఇందులో ఫిజిక్స్లో మొట్టమొదటిసారిగా నోబెల్ ప్రైజ్ పొందిన సైంటిస్ట్ ఎవరంటే సివి రామన్ మరి ఎందుకన్నా సివి రామన్కి నోబెల్ ప్రైజ్ ఇవ్వడం జరిగిందంటే డిస్కవరీ ఆఫ్ రామన్ ఎఫెక్ట్ అంటే రామన్ ఫలితాన్ని కనుగొన్నందుకు రామన్ ఎఫెక్ట్ మరి రామన్ ఎఫెక్ట్ ఏం తెలియజేస్తుంది మనకు అంటే మన రోజు ఆకాశాన్ని చూస్తే ఆకాశం ఏ కాలంలో ఉంటుందండి సమ్మర్లో కానీ వింటర్లో కానీ ఏ సీజన్లో చూస్తే ఏ కాలంలో ఉంటుందండి స్కై బ్లూ కలర్ అని ఆటోమేటిక్ అంటారు స్కై బ్లూ కలర్ స్కై అంటే ఎందుకు ఆ బ్లూ కలర్ వస్తుంది అంటే నార్మల్గా సన్లైట్లో 7 కలర్స్ ఉంటాయండి ఈ సన్లైట్ మనకి ఎర్త్పై ఇన్సిడెంట్ అవుతున్నప్పుడు మన అట్మాస్ఫియర్లో ఉన్న డస్ట్ పార్టికల్స్ ఏమవుతాయంటే ఆ సన్లైట్లో ఉన్న 6 కలర్స్ని కంప్లీట్గా అబ్జర్వ్ చేసుకోండి 7th కలర్గా బ్లూ కలర్ ఏమవుతాయంటే అవి మళ్ళీ రిఫ్లెక్ట్ అంటే స్కాటర్డ్ చేసి బ్యాక్ వచ్చేస్తాయి కాబట్టి మనకు ఆ 7th కలర్ అదే బ్లూ కలర్గా ఆ స్కాటర్ చేయడం వల్ల మనకు స్కై ఎప్పుడు విషయం ఏమవుతుందంటే బ్లూ కలర్లో కనపడుతుంది ఆ స్కాటరింగ్ ప్రాపర్టీ వల్లనే మనకు ఆకాశం నీలి రంగులో కనపడుతుంది చెప్పింది ఎవరంటే సివి రామన్ ఆ చెప్పడానికి మనం ఏమన్నా ఉంటే రామన్ ఎఫెక్ట్ అన్నాం ఆ రామన్ ఎఫెక్ట్కే మనం కనిపెట్టిన డేని మనం నేషనల్ సైన్స్ డేగా చెప్పుకుంటుంది తర్వాత మనకు ఎస్ చంద్రశేఖర్ అనే సైంటిస్ట్ కూడా ఉన్నాడు మరి ఈయన ఏం చేశారంటే ఈయన రామన్ స్కై మీద ప్రయోగం చేస్తే అంటే ఎక్స్పెరిమెంట్ చేస్తే ఈయన స్టార్స్ మీద ఎక్స్పెరిమెంట్ చేస్తారండి చంద్రశేఖర్ మరి స్టార్స్ ఏం చేశారంటే స్టార్స్ యొక్క మాస్ ఎంత ఉంటుంది స్టార్స్ ఆల్వేస్ బర్నింగ్ అవుతుంది
మరి సన్ మన సన్ ప్లానెటర్స్ అనండి స్టార్ కదా మరి ఆ స్టార్ యొక్క మాస్ ఎంత అవుతుంది అని చంద్రశేఖర్ లిమిట్ చెప్పడం జరిగింది ఆ లిమిట్ ఏంటంటే 1.5 ఇంటూ సోలార్ మాస్ అంటే ఏ స్టార్ కైనా 1.5 ఇంటూ సూర్యుడు యొక్క ద్రవ్యరాశి కంటే ఎక్కువ మిగిలిపోయింది నక్షత్ర ఎక్కువ ద్రవ్యరాశి కలిగి ఉందనుకో అది ఏమవుతుందంటే విశ్వంలో కొలాప్స్ అయి విడిపోతుంది ఈ విధంగా శ్రీరామను చంద్రశేఖరు మన భారతదేశం తప్పుకుంటే ఫిజిక్స్కి ఎంతో కృషి చేశారు ఈ అంశాలన్నీ కూడా మనం ఫిజికల్ వరల్డ్ అనే అంశాల్లో చాప్టర్లో మనం నేర్చుకోవడం జరిగింది వి విల్ మీట్ ఇన్ నెక్స్ట్ క్లాస్